นาะ เจ้าเป่าของเฮาค่ะ เข้ากลุ่มหมู่เพิ่นเนาะค่ะ มีน้องดอกบัว มีเจ้า สวัสดีค่ะ มื้อนี้เฮาพบกับช่องผู้เสียทำดีแชนแนลเนาะค่ะเนาะ กับป้าตันคือเก่าจ้า มื้อนี้เฮาก็ปล่อยน้องงัวเนาะค่ะเนาะ ค่ะ ออกให้เพิ่นได้หากินหญ้าเนาะค่ะ เพราะนี่ท้องฟ้าก็มืดครึ้มมาเนาะค่ะเนาะ ค่ะ เฮาก็ต้องเอาปล่อยเพิ่นสิได้กินหญ้า สิได้เข้าคอกค่ะเนาะ ตอนนี้ก็บ่ายแก่เนาะค่ะ นี่ค่ะ นี่ค่ะ ฝนคือสิมาอีกแล้วค่ะเนาะ มื้อนี้นี่ค่ะ หลอบเลยเนาะค่ะเนาะ ท้องฟ้าก็ปิดเบิดแล้วเนาะค่ะ นี่ค่ะ ค่ะ บรรยากาศก็ประมาณนี้เนาะจ้ะเนาะ นี่ค่ะ หน้าหลังเนาะค่ะเนาะ ค่ะ มีแต่เมฆ ข้างหลังก็มีแต่เมฆก้อนใหญ่ๆเนาะค่ะเนาะ ค่ะ นี่ค่ะ น้องงัวเฮาก็บ่ฮ้อนเนาะค่ะ ก็หากิน แต่ช่วงเช้าๆนี่ก็ฮ้อน รู้สึกว่าฮ้อนแฮงอยู่เนาะค่ะเนาะ ฮ้อนเอาเนาะค่ะ ค่ะ เหมือนฝนจะตกเนาะค่ะ บ่ายมาเนี่ยค่ะ บรรยากาศก็เป็นแบบนี้เนาะค่ะ เพิ่นก็ เอา เหมือนฝนจะตกเนาะค่ะเนาะ นี่น้องงัวเฮาก็บ่ฮ้อน เพิ่นก็หากินหญ้าเนาะค่ะ ค่ะ โอ้ ดีใจนะ น้องงัวนะคะ เพิ่นมีหมู่เนาะค่ะ หลายหลายโตเนาะค่ะเนาะ ค่ะ น้องงัวเฮากับน้องงัวบ่าวฟิล์มเพิ่นนำแน่ค่ะ เฮาอยู่ใกล้กันเนาะค่ะเนาะ ค่ะ เพิ่นก็หากินหาเล่นนำกันเนาะค่ะ นี่ค่ะ เห็นบ่ น่ะ หยอกกันเนาะค่ะเนาะ นี่ค่ะ เด็กน้อยเนาะค่ะ งัวน้อยของเฮาเนาะค่ะ แล้วก็เจ้าเป่าเนาะค่ะเนาะ เจ้าเป่า เจ้าเป่าของเฮากะเดี๋ยวนี้ก็ดื้อเนาะค่ะเนาะ ออกหาหมู่เนาะค่ะ บ่ห่วงแม่เลยเนาะค่ะ เจ้าเป่าเนาะค่ะ นู่นค่ะ เจ้าน้องดอกบัว หากินอยู่ทางนู้นเนาะค่ะเนาะ นี่ค่ะ เบิ่งเจ้าเป่าเนาะค่ะเนาะ เจ้าเป่าเฮ็ดหยังนั่นเจ้าเป่า เจ้าเป่าเฮ็ดหยัง ให้เบิ่ง ดื้อถืกแส้เด้อนั่น สิหากินหยังนั่นเหรอ หากินถุงยางบ่ได้นะ นี่ค่ะ เจ้าเป่าจอมซนเนาะค่ะ เดี๋ยวนี้ไปทั่วเนาะค่ะเนาะ นี่ค่ะ มีหมู่แล้วไปทั่วบ่ห่วงแม่เลย นี่ค่ะ เวลากินนมจั่งหาแม่เนาะค่ะเนาะ เจ้าเป่าของเฮา นี่ค่ะ เข้ากลุ่มหมู่เพิ่นเนาะค่ะ นี่ค่ะ มีน้องดอกบัว มีเจ้าเป่า มีต้นกล้า แล้วมีน้องกระต่ายเนาะค่ะเนาะ อีกตัวหนึ่งเป็นงัวของน้องฟิล์มเนาะค่ะ เพิ่นไว้ใกล้เคียงกันเนาะค่ะเนาะ นี่ค่ะ หากินหญ้าเนาะค่ะ บ่ฮู้ว่าสิอยู่ได้โดนบ่เนาะค่ะเนาะ สิได้แล่นเข้าบ้านก่อนเข้าคอกเนาะค่ะเนาะ ย้านลม ย้านฝน ย้านฟ้าเนาะค่ะเนาะ ค่ะ ค่ะ ตกลงมาส่ำแน่ก็ดีเนาะค่ะเนาะ หม่องสองมื้อที่แล้วเพิ่นตกให้เฮากะ ดินกะดูซุ่มเล็กๆหน่อยๆเนาะค่ะเนาะ ค่ะ แต่กะแห้ง เริ่มแห้งๆแล้วเนาะค่ะเนาะ เพราะเพิ่นบ่ได้ตกบ่หนักดอกค่ะ แต่ว่าเพิ่นบ่ได้ตกมาโดนเนาะค่ะ ถ้าเพิ่นมาส่ำอีกก็คือสิดีเนาะค่ะเนาะ ค่ะ ฝนเนาะค่ะ น้องฝนมาเลยเด้อ น้องฝนเอ้ย ค่ะ นี่ค่ะ น้องงัวน้อยกะ อากาศดีก็หาเล็มหญ้ากินหญ้าเนาะค่ะเนาะ ค่ะ ฮ้องหาแม่เพิ่นเนาะค่ะ ค่ะ ค่ะ เจ้างัวน้อยเพิ่นก็ชอบมาหากินในที่เพิ่นไถไว้เนาะค่ะเนาะ นี่ค่ะ หญ้าอ่อนๆเนาะค่ะ ยอดหญ้าอ่อนเพิ่นกำลังเริ่มปลงพวกต้นไม้เนาะค่ะเนาะ งัวน้อยเพิ่นก็สิมักออกมาหาเล็มหญ้ากินในที่เพิ่นไถไว้เนาะค่ะเนาะ นี่ค่ะ ค่ะ แนมไปทางพุ้นเนาะค่ะเนาะ ว่าเข้านาปังของเพิ่นเนาะค่ะ เพิ่นเริ่มสิเกี่ยวกันแล้วเนาะค่ะเนาะ นี่ค่ะ เกี่ยวได้หลายแล้วเนาะค่ะ นี่ค่ะ เริ่มเก็บเกี่ยวได้แล้วเนาะค่ะเนาะ พอเพิ่นเอาเข้าออกแล้ว น้องงัวเฮาก็สิสบายแน่เนาะค่ะ บ่ต้องย้านว่าจะไปกินเข้าเพิ่นเนาะค่ะ นี่ค่ะ เริ่มมีการเกี่ยวเข้ากันแล้วเนาะค่ะเนาะ นี่ค่ะ ค่ะ ค่ะ รถเพิ่นก็ได้ไปเกี่ยวเข้าเนาะค่ะเนาะ เข้านาปังของเพิ่นเนาะค่ะ ค่ะ ค่ะ แนมเบิ่งเขียวๆเนาะค่ะเนาะ นี่ค่ะ แต่ว่าใกล้ๆเข้าเพิ่นก็สุกแล้วเนาะค่ะเนาะ พอเกี่ยวเนาะค่ะ นี่ค่ะ รถเพิ่นกำลังเกี่ยวอยู่เนาะค่ะ เกี่ยวเข้าออกแล้ว น้องงัวเฮาก็สิได้มีพื้นที่เนาะค่ะเนาะ ค่ะ เฮาก็สิบ่ต้องระวังมากเนาะค่ะเนาะ ซุมื้อนี้เฮาก็ต้องระวังย้านไปหาเข้าเพิ่นเนาะค่ะ น้องงัวน้อยของเฮา โอ้ โตใหญ่เพิ่นเฮาก็ผูกไว้ งัวน้อยนี่ก็ชอบมาหาเลาะเข้าเพิ่นเนาะค่ะ ถ้าเพิ่นเกี่ยวออกแล้วก็ดีเนาะค่ะเนาะ นี่ค่ะ เพราะว่าใกล้ๆเขาเพิ่นน่ะ เพิ่นสิมีหญ้าอ่อนๆเกิดเนาะค่ะเนาะ เพราะว่าดินซุ่มเนาะค่ะเนาะ น้องงัวเฮาก็ชอบไปเลาะเนาะค่ะเนาะ นี่น้องงัวของเฮาค่ะ ค่ะ ท้องฟ้าก็เริ่มมืดเข้ามาใกล้ๆแล้วเนาะค่ะเนาะ ค่ะ เกี่ยวข้าวทันบ่เนาะ นี่เนาะ เนาะค่ะ นี่ค่ะ ฝนสิมาก่อนเนาะค่ะเนาะ นี่ค่ะ มีแต่เมฆก้อนใหญ่ๆมาเนาะค่ะเนาะ ค่ะ ค่ะ เพิ่นกำลังจะเกี่ยวข้าวอยู่เนาะค่ะเนาะ ค่ะ ค่ะ ข้าวเพิ่นกะ แต่เฮาแนมภาพใกล้ๆว่าเขียวเนาะค่ะเนาะ แต่ว่าเพิ่นก็เหลืองพอเกี่ยวแล้วเนาะค่ะเนาะ นี่ค่ะ นี่ค่ะ ส่วนหนึ่งเพิ่นก็เกี่ยวไปแล้วเนาะค่ะเนาะ นี่ค่ะ หว่านเนาะค่ะเนาะ นี่ กำลังลงเกี่ยวกันเนาะค่ะเนาะ ค่ะ นี่ค่ะ รอบๆกะมีน้องงัวของเฮาเนาะค่ะเนาะ นี่ค่ะ อยู่รอบๆนาเพิ่นนี่เนาะค่ะ แล้วก็ป้องกันของเพิ่นไว้นี่เนาะค่ะเนาะ นี่ค่ะ บ่ให้น้องงัวเขาไปกินข้าวเพิ่นเนาะค่ะ นี่ค่ะ เพิ่นก็เกี่ยวออกแล้วเนาะค่ะ นี่ค่ะ ข้าวเพิ่นก็ถือว่าใช้ได้เนาะค่ะเนาะ ค่ะ งามอยู่เนาะค่ะ ฮวงก็หลายเนาะค่ะเนาะ ค่ะ เฮาก็เลี้ยงงัวอยู่ข้างๆนาเพิ่นนั่นแหละค่ะ ค่ะ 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 น้องงัวก็กำลัง ตาเพิ่นกำลังปล่อยน้องงัวมาเนาะค่ะเนาะ ค่ะ นี่ค่ะ หากินเลาะๆแถวนี้เนาะค่ะเนาะ เสียงฟ้าก็ฮ้องมาเนาะค่ะเนาะ ค่ะ ตาเพิ่นก็ปล่อยน้องงัวมา ตาน้องฟิล์มเพิ่นเนาะค่ะเนาะ ค่ะ ได้เวลาบ่ายๆ เฮาก็มาปล่อยน้องงัวเลี้ยงเนาะค่ะเนาะ ค่ะ นี่ค่ะ ฟ้าก็ฮ้องมาใกล้แล้วเนาะค่ะเนาะ เกี่ยวทันบ่เนาะ นี่เนาะนะคะ ท้องฟ้าก็มืดครึ้มไปหมดแล้วเนาะค่ะเนาะ นี่ค่ะ นี่ค่ะ น้องงัวของเฮาทยอยมาแล้วค่ะเนาะ เฮาก็ปล่อยแต่โตเพิ่นบ่ดื้อเนาะค่ะเนาะ โตเพิ่นดื้อ ดื้อนี่หมายความว่าเพิ่นเนี่ยชอบสิไปซนงัวที่เขาผูกเนาะค่ะเนาะ เฮาก็เลยบ่ปล่อยเพิ่นเนาะค่ะ เจ้าขาวเนาะค่ะเนาะ เจ้าขาวกับเจ้าหรั่งเนาะค่ะเนาะ เพิ่นสิชอบไปซนงัวที่เขาผูกไว้ เฮาก็เลยป้องกันไว้ก่อน เฮาก็เลยผูกเพิ่นไว้เนาะค่ะเนาะ สิตกเป็นอันตรายกับงัวกับตัวอื่นเพิ่นเนาะค่ะ นี่ค่ะ ผูกเพิ่นไว้ในนาของเฮาเองนั่นแหละค่ะ ใต้สวนพร้าวเนาะค่ะ ก็หญ้าก็มีพอดีเล็มอยู่เนาะค่ะเนาะ ค่ะ เฮาบ่ทนตามเพิ่นเนาะค่ะเนาะ ถ้าแม่นเฮาปล่อยเพิ่นไป เฮาก็ต้องไปตามดูแลเพิ่น เดี๋ยวเพิ่นสิไปซนกับน้องงัวที่เพิ่นผูกไว้ก็มีเนาะค่ะเนาะ ในทุ่งนี่เนาะค่ะ นี่ค่ะ น้องหมาของเฮาก็มาเลี้ยงน้องงัวคือกันเนาะค่ะเนาะ โอ้ น้องงัวไล่เพิ่นบ่นะ นะคะ นี่ค่ะ ก็ปล่อยแล้วก็สิไปหางัวฝูงใหญ่เพิ่นเนาะค่ะเนาะ นี่ค่ะ ใต้สวนพร้าวเฮานี่แหละค่ะ นี่ค่ะ แล้วก็เจ้าหูยาวเนาะค่ะเนาะ ย่างดีคักเนาะค่ะเนาะ พาลูกย่างเนาะค่ะ แต่ก็บ่มีพิษมีภัยกับไผเนาะค่ะเนาะ เจ้าหูยาว นี่ก็หมู่เพิ่นเนาะค่ะเนาะ แถวนี้เนาะค่ะ ค่ะ พากันหากินอยู่แถวนี้เนาะค่ะเนาะ นี่ค่ะ มาหาหมู่เพิ่นเนาะค่ะ นี่ค่ะ เจ้าหูยาวเนาะ ปล่อยเพิ่นเดี๋ยวนี้ย่างดีคัก ฟ้าวแฮงเนาะค่ะเนาะ พาเขาไปใส่น้อยเนาะ เป็นหัวหน้าหมู่เนาะค่ะ คันแน่จะผูกเพิ่นไว้เนาะค่ะเนาะ บ่ต้องย่าง พาหมู่เขาย่าง บ่ค่อยได้กินหญ้าเนาะค่ะ เจ้าหูยาว งัวฝูงใหญ่เพิ่นมาเนาะค่ะเนาะ มาแล้วเนาะค่ะ ทยอยมาแล้วเนาะค่ะเนาะ งัวฝูงใหญ่เพิ่นมาจากป่าเพิ่นเนาะค่ะเนาะ นี่ค่ะ พากันมาแล้วค่ะ มากินใกล้ๆบ้านเนาะค่ะเนาะ เพราะว่าท้องฟ้ามืดครึ้มเหมือนฝนจะตกเนาะค่ะเนาะ คันจั่งใดเพิ่นก็เข้าบ้านเร็วคือกันเนาะค่ะเนาะ งัวฝูงใหญ่ นี่ค่ะ ทยอยกันขึ้นมากินใกล้ๆบ้านเนาะค่ะ ค่ะ ลูกงัวก็ฮ้องหาแม่เนาะค่ะ ค่ะ ค่ะ น้องฝนก็เริ่มมาใกล้เนาะค่ะเนาะ ค่ะ ก็จะเริ่มไล่น้องงัวเข้าคอกเนาะค่ะเนาะ นี่ค่ะ มืดเข้ามาใกล้แล้วเนาะค่ะ นี่ค่ะ คุณตาเพิ่นก็สิไล่งัวเข้าคอกคือกันเนาะค่ะเนาะ โอ้ นี่ค่ะ เฮาก็เหลือเจ้าขาวกับเจ้าหลัง เดี๋ยวสิไปเอาเพิ่นมาเนาะค่ะเนาะ นี่ค่ะ อยู่ข้างหลังสวนเฮาเนาะค่ะเนาะ ค่ะ นี่ค่ะ พากันไล่งัวเข้าคอกกัน เพราะว่าย้านฝนเนาะค่ะเนาะ ค่ะ ย้านฟ้าฮ้องฟ้าหยังเนาะค่ะเนาะ ย้านลมเนาะค่ะ นี่ค่ะ น้องงัวของเฮาเองอยู่นี่เนาะค่ะ นี่ค่ะ งัวฝูงใหญ่ก็เริ่มทยอยแล้วค่ะเนาะ ย่างสิเข้าบ้านแล้วค่ะเนาะ โอ้ ค่ะ ค่ะ เฮาขอจบคลิปไว้แต่เพียงเท่านี้นะคะเนาะ ค่ะ ก่อนจบคลิปเนาะค่ะ ฝากกดไลค์ กดแชร์ กดติดตามนะจ๊ะ ช่องของเฮาค่ะ เปิดเสียงน้ำดินแชนแนลเนาะค่ะ เพื่อเป็นกำลังใจเฮาในคลิปใหม่ต่อไปเนาะค่ะเนาะ ค่ะ สวัสดีค่ะ